এই আব্দুল হাসিম কই রে? এই আব্দুল হাসিম। কিতা বা সাজি? এই, ও ভাই, আয়। কিতা অইছে? অত রাগ করি ডাকো কেনে নন্দুর বুয়া? এই, তুই তফুর ভাইরে কিতা কইছস? তফুর ভাই নায়, বেটা আমার চাচা, নানি গো চাচিজি? চাচা যদি বুঝোস, তে বেটারে তুই গালাগালি করলে কেনে? আমি কুন সময় গাইল্লাম? বেটা আমারে দেখিয়া আরলেউ কয়, "ভাতিজা হাসিম, খাসনি ধান চাউল, ফারসনি ডিম।" এরে, তুমি মাথাখান ঠান্ডা করো, আমি তারে বুঝাইয়া কইমুনে। আও, ঘরো আও। তাইন আবার কিতা বুঝাইতা? আমি কিতা কম বুঝি নানি বা চাচাজি? অখন আব্দুল হাসিম বড় অইগেছইন। অয়, অয়, আমার ভাতিজা বড় অইগেছে। আয়, আমার গালাত আয়। মাফ দিয়া দে, তাই না নি? ও তো, ও ভাইজি, ও ভাইজি, ও ভাইজি, ভাই। ও তুমি কিতা করলায়? এই, আর যদি হুনমু কেউর লগে লাগালাগি করছস, তে মারিয়া আড্ডি গুড়া করি ফালাই দিমু। কান্দিস না রে পুত। হরি যা, আমার সামনে থাকি। হরি যা, নন্দুর বুড়ি। জামাই বউ মিলিয়া আমারে পিটলায়। আমরার ঘরর বেটায় বউরে লইয়া গেছে রাখানিত। এর লাগি একলা পাইয়া আমারে মারলো। হট, হট, সামনে থেকে হট। যাও, নন্দুর বুড়ি, তোমারে পিটি দিমু। ও বাবা। কিতা রে কিট্টু, কাম কাজ কেমন চালায় রে? না রে বা তফুর ভাই, মানুষ অখন চালাক অইগেছে, যুক্তি কামো লাগায় না, নিজর যুক্তিয়ে চলে। ইখান ঠিক, শয়তানর যুক্তিত পড়িয়া মানুষ আর কত ধুকা খাইতো। কিতা বা, বড় কায়দা করিয়া যেমন শয়তান ডাকিলিলায়। আসলে বিষয়টা ইলাখান নায়, তোরে আমি আলাদাভাবে মায়া করি। দেখরাম তো কি জাত মায়া করো। অইছে, ইতা বাদ দেও, যাইতায় কই? রওয়ানা দিছলাম তোর গেছে যাইতাম, ভাইগ্য বালা তোরে পথো পাইলিলাম। তাইলে এক কাম করো, তুমি চক্কর মারি আও, আর আমি এর মধ্যে বাড়ি যাইমুগি। দূর যা, পাইলাম তে মাতিলাই। ওবা, আমি তো বাদ মানুষ, আমার লগে আবার কিতা দরকার? এরে ফুন, ই সমাজো চলতে অইলে সব জাত মানুষর লগে খাতির রাখিয়া চলা লাগে রে ভাই। বুঝছি, তে কইলাও, কিতা দরকার? গিট্টু লাগাইতাম না ছুটাইতাম? তে ফুন। কিতা রে আব্দুল হাসিম, কান্দস কেনে, কিতা অইছে? চউখে দেখরায় না নি, হুজুর বুয়া? তুমার চউখর মাঝে টাটা উঠছে নি? অউ হুন তোর ফুয়ার মাত, বাড়িত আইয়াউ মগজ উছলাইলা। ও বেটা আব্দুল হাসিম, কিতা অইছে? কান্দস কেনে? গুন্ডার ভাই গুন্ডা, হে আমারে পিটিলিলো। এই, গুন্ডার ভাই গুন্ডা কিগু বে? তুমার ভাই মনু মিয়ায় আমারে নাকে মুখে থাবড়াই দিছে। ইতা কিতা কস? কিতার লাগি মারলো? নিশ্চয় কুনু দুষ করছে, অতার লাগি মারছে, আর না এমনি মারে নি। অউ দেখছইন গো মাইজি, বেটায় টপ মারি ভাইর পক্ষ লইলিছে। আইজ কিবা বেটারে। হেই, কিতা জানে কর? তোরে মারছে বালা করছে, কইয়া দিমু, আরো কয়টা দিতো। মারিলাও। আব্দুল হাসিমরে বিলাইর লেঙ্গুর দি বাট লাগাইয়া মারিলাও। মারিলাও, হুজুর বুয়া। ও আব্দুল হাসিম, ও ফুত, যাইস না। আর ডাকিও না, পেটে উক লাগলে এমনেউ বাড়িত আইবো। তার বাপ আর কুনুগু আছে নি, তারে খাওয়াইতো? ই টপ মারি আমার উপরে দি উঠি যাও কেনে? বুঝলাম না। 35 বছরর অভ্যাস তো, আও ঘরো। কিতা বে আব্দুল হাসিম, কান্দছ কেনে? খাড়াও, হাত অই যাই। দেখরায় নি, কানতে কানতে ফুয়াগুতা চউখ ফুলাইলিছে। কিতা অইছে রে ফুত? আমারে নানি সাজিয়ে মারছইন। ইতা কিতা কস বে? অত বড় ফুয়ার গাত আত তুললো কিলা? অত বালা উছিলায় আমি আছলাম, আমারে ডাকিয়া নিয়া কান্দাত নিয়া নানি আমারে পিটিলিলা। সাহস দেখরায় নি? এই, তুই দেখি এবো কিচ্ছু করলে না। হি? কিতা করতাম? আমার কিচ্ছু করার আছে নি, কইলাও। কেনে থাকতো না? কয়টা দিলাইলে না কেনে ফালাইয়া? তুই কিতা এবো ফুরু রইছস নি? দূর রে বা, বেটা আমার সাজি, বেটা আমারে কত কষ্ট করিয়া পালিয়া বড় করছইন। অইলে মন্তাজ আলী যেন, ই বেটা আমারে দেখতো পারে না। যে জুরে মারছে রে বা। কান্দিস না, এক কাম কর, তুই তো কিচ্ছু করতে পারতে না, থানাত মামলা করি দে। ই মামলা করতে যত টেকা লাগে, আমার যে টেকা নাই রে বাবা। তো কিতা অইলো? আমার কাছে আছে। নির্বাচনো কম করছস না রে মনু মিয়া, অখন দেখবে মজা। ও বা গিট্টুচ্চা, তুমি দিবায় নি টেকা? আমি ছাড়া দরদি তোর কেউ আছে নি? এক কাম কর, সব খরচ আমি দিমু, থানাত আয়। তে আও, মনু মিয়ারে দেখাইতাম। শুনো, দুরুয়া খালি আমার গাত আত তুলে, অখন বুঝবো মজা। অত বেটাগুর লাখান কইছস, আয় বেটা। ওই, আয়। ভাবি, ও ভাবি, ভাবি কই গো? কিতা গো বইন, কিতা অইছে? না কইরাম, ভাইসাব ঘরো নি? না, তাইন তো বারইয়া গেলাগি। কেনে, দরকার নি? দরকার বলতে, ও ভাবি, জানো তো, তুমার দেওরর রাগ একটু বেশি। ভাতিজারে মায়া করইন বেশি, অতার লাগি শাসনও করিলাইন। তাইন শাসন করতা না তে, করতো কে? মা বাপরে মানে নি? তাইন একটু শাসন করইন দেখিয়াউ তো বালা আছে। এর বাদেও রে গো ভাবি, তান ব্যবহারে কুন্তা মনো করিও না। তুমি যে কিতা কও, ছোট ভাইয়ে তারে কুলো কাকো লইয়া বড় করলা, ইগু তান ভাতিজা নায়, তান ফুয়া। তুমি ইতা কিচ্ছু চিন্তা করিও না। আইচ্ছা রে গো ভাবি, আও আমরার ঘরো। এরপরে চা খাইলিবায়, আমি চা বওয়াইয়া আইছি। এখন না রে গো বইন, খাইমুনে আর সময়। এখন তুমার ভাইসাব আইবা। চা মনো অয় আনছে। আইও, সময় লাগতো নায়, আইও। কিতা রে আব্দুল হাসিম, খাস নি ধান চাউল, পারস নি ডিম? দূর গুলাম। আইজ আবার গাইল্লাইরে নি? হেদিনকুর বাদামি অইছে না নি? আরো নি, দিছিও জাগা মতো। এরে, মনু মিয়া চাচাজির চিকেন আনি, আস্তা গাঁও কাঁপবো, শুনন দুরুয়াইন। হে? ইতা কিতা কস বে? কিতা কইছে মনু মিয়া? তুমারে কইতাম অনে শুনন দুরুয়া, বাদে গিয়া তার লাগাইতায় না নি? ও বেটা, আমারে কিতা চুগলখুর পাইলায় নি? না, তুমি গাঞ্জাখুর, ভাতিজা মানো না শুনন দুরুয়া। ভাতিজা আব্দুল হাসিম খাস নি? ইয়ে রে, লইয়া পড়ি যাইমু শুনন দুরুয়া, আর নাইলে তুমারে হারাই দিমু, চিনো নি? হে বেটা, কুনানো হারাইতে, ইতা কিতা কস? এরে, কুনুদিন লালগড় দেখছো নি? দেখছো নি? ইখান কুনানো? তুমার হউর বাড়ি শুনন দুরুয়া, গেলে বুঝবায়, বুঝছো নি? কিতা কইলো বুঝলাম না, আমি তো বিয়াও করলাম না। আসসালামু আলাইকুম মনু মিয়া ভাই। ওয়ালাইকুম সালাম। কিতারে গিট্টু, বালা আছত তুই? জি অয় মেম্বার সাব, বালা আছি। অইলে উবা, উবা, তুই দেখি আমারে মেম্বার সাব ডাকস। দুশমনি সব শেষ না কিতা? ডাকার তো কথা আছিল আমারে, অইলে চাইর ভোটে। চাইর ভোটে ফেইল করছস নায় নি? ভোট যে চাইরটা পাইলে, ইখান কইতে কিতা শরম করে নি? এর বাদেও চাইরজনের মেম্বার আমি। ইতা বাদ দেও, তুমার খবর কিতা তে? অখনো দেখি গাঁওত আটো। তে কই আটতাম? এরে হুন, এমপি মন্ত্রী অইগেলে তো এমনেউ টাউনো যাইমুগি। অয়, অয়, আল্লায় টাউনো নিয়া তুমারে শুয়ারতা। এই, কিতা কস? উবা, উবা। ওসি সাবর ফোন, মাতিলাই। আচ্ছা, তুমি মাতো, আমি যাইগি, আমার বউত কাম আছে। হ্যালো, আসসালামু আলাইকুম ওসি সাব। বালা আছইন নি? জি? ই কিতা কইন? আচ্ছা, আমি থানাত আইরাম। জি অয়, জি অয়। জি আচ্ছা, আসসালামু আলাইকুম। দেখরায় নি, আমার ভাতিজা আব্দুল হাসিমর সাহস, হে আইজও আমার নামে মামলা করি দে। ও মাইজি! মাইজি! ও মাইজি! মাইজি! ও মাইজি! ওই দেখ, আস্তা দিন যে কাম করি আইছে, এক কাম কর, জলদি মটকিটা করিয়া দিলা। তে তুমার বাপর গালি নি, আমার বাপর গালি খাইমু সুনন্দুর ফুয়া। ও ফুত, সারা দিন থাকস কই? টাউনো গেছলাম রে সুনন্দুর ফুড়ি, যত জাগা আটি আইছি, আগে আমারে ভাত দেও। টাউনো? কিতার লাগি গেছলে? কার লগে গেছলে? তোর ফুয়ায় আটি আটি স্বপ্ন দেখে, হে ইলা কতদিন লন্ডন গেছে। আমারেও হে লগে নিছিল, নানি রে আব্দুল হাসিম? দেখরায় নি গো মাইজি, বেটায় আমার লগে যেই ইয়ার্কি মাররা, বুঝা যায় আমি তার মার জামাই। এই বেদিশার ফুয়া, তুই আমার মার জামাই নায়, আমি তোর মার জামাই। আমার সামনে থাকি হরলে নি? তুমারে কে কইছে আমার সামনে আইয়া বইতায়? সুনন্দুর ফুয়া, ও মাইজি। কিতারে ফুত? এরে, বিপদ আপদ আইবার আগে একটা বাদ দিলাম রে গো মাই। হে খানো আস্তা দৌড় মারিতাম অইবো। ওই দেখো, কুনবায় কিতা ঘটাইয়া আইছে। যুদি কুনতা হুনমু রে ফুয়া। ও দেখো, বেশি চিল্লাইও না কইলাম, খালো গলার টাটা পড়ি যাইবো। নানি গো মাইজি? আরে ফুত, ভাত খাইলা আইয়া। ওই, আও, আও, খাইলাই গিয়া না। আল্লায় জানইন, কিতা যে করছে, কার পাও ধরাইবো। কিতারে গিট্টু মিয়া, আর দেখি মিললে উঠলে না। ব্যবসা মান্দা রে বা, একটা ব্যবসা লাগাইছি, দেখি ফায়দা অয় নি। আমি যে এক কাম দিছলাম, কিতা করলে? ওবা, গিট্টুর কাম অইলো এক ঢিলে তিন পাখি মারা। কাম তার নিজস্ব গতিতে আগুয়ার, চিন্তা করিও না। হুন, যা করবে খুব সাবধানে, নাইলে বুঝলে তো, ধরা খাইলে আমারে সময় মতো পাইতে নায়। মির্জাফরি করিও না তফুর ভাই, তুমার লাগি আমি হাতার পানিত নামলাম, আর তুমি দেখি পাও মুছিয়া উঠি যাইতে চাইরায়। হুন বেটা, ঘটনা তো ইখান নায়, আমার অনো কিতা? ইখানো তো দাড়ি। একটা সম্মান আছে নানি, অতার লাগিউ কইলাম, ধরা খাইলে আমি কুনতা জানি না। কাম অইগেলে আন্দাইরে আইতে পয়সা নিস। বুড়া শয়তান, অখনো লুচ্চামি গেছে না। খাড়া, তোরে আমি জুইত কররাম। কিতা অইলো? তুমার মন খারাপ না কিতা? কিতা অইছে? কিতা কইতাম আর কিলা কইতাম, কুনতা বুঝরাম না। একটা কথাই আছে না নি, অল্প সুখে কাতর আর অধিক সুখে ফাতর। কেনে গো, কিতা অইছে? যারে হুরুমান থাকি কুলোপিঠো করি মানুষ করলাম, নিজর ফুয়া নাই করিয়া নিজর ফুয়ার লাখান মায়া করলাম, আর হে বুঝি কিতা করছে আব্দুল হাসিমে? হে থানাত গিয়া আমার নামে মামলা করছে। ইন্না লিল্লাহি, মামলা করছে? ই কিতা কও? এক চড় মারায় ভাতিজায় যে মামলা করবো, আমি কল্পনাও করতাম পারছি না। এরে, আমার মনে অর ইখানো কুনু ষড়যন্ত্র আছে। নিশ্চয়ই হাসিমরে কেউ কুশাল্লা দিছে। আমার গেছেও অলা লাগে, না অইলে আমার ভাতিজায় আমার উপরে মামলা করি দিবো সামান্য এক চড় মারায়। অইছে, ইতা লইয়া অত চিন্তা করিও না। ভাইসাব আইলে ভাইসাবরে বিষয়টা জানাইও, আমি তুমার লাগি চা লইয়া আই। ওসি সাবে অবশ্য আমলে নিছইন না, খালি অভিযোগটা জমা রাখছইন। আচ্ছা যাও, চা লইও। এ বেটা আব্দুল হাসিম, এ আব্দুল হাসিম, ওরা কিতা করো? কামড় মারছে, ওরা কামড় মারছে। কামড় মারছে, সুনাম দুর্গা। কিতা কামড় মারছে ওটা? কিতা কইতাম? কামড় মারছে। ও বা গিট্টু চাচা, খারাপ দরকার আছে তোমার লগে, আমার দরকার আছে। ও বা, মামলা যে করলাম, অনে পুলিশ আয় না দেখি। আইবো, মামলা তো করছস, ইটা রেডি অইয়া আইতে আইতে সময় লাগবো। এর আগে যদি মনুষ্যায় পিটিলায়? এরে, তুই হরি হরি থাকিস। থাকি তো, আস্তানি ধরিয়া উড়িলায়। পুলিশ আইলে তো বিপদ। আইজ আমি তোমার বাড়ি থাকমু রে বাবা। দূর বেটা, তোরে পুলিশে নিতো কেনে? তুই নু বান্দি। তুই গুলামর পুয়া, আমি বান্দি নায়। তুই বান্দি, তোর হকলটি বান্দি, চৌদ্দ গুষ্টি বান্দি, গুলামর পুয়া। বান্দি নায় বে আরুয়া, বাদী। আচ্ছা হুন, তুই বাড়ি বায় যা, আমি থানাত যাইরাম। ওসি সাবরে জিগাইমুনে কিতা করলা। এরে, কইয়া দিও রে বাবা, আমারে ধরতো না। আর আমারে কুনু তারা চিনবো নি? এরে, কইও না নি, আলুয়া দালুয়া একটা, বুঝছো নি? দূর, তোরে এই আগে সালাম দিবো, তোরে ধরতো কেনে? ও, তে তো আমার সাহস রাখা লাগবো না নি? তে খাড়াও, আমি আগে সাহস আছে না জোগাড় করি। বেটা বা, ওলা বুকো সাহস থাকিস। আছে তো, অইলে পুলিশর নাম উঠলে আমার বাতাস মারি যায়। কেনে রে গিট্টু, তুই আমারে পুলিশ দেখাইলে? চলে। ভাইসাব, ঘরো নি বা? ও ভাইসাব। ভাইসাব। কিতা রে মনু? কিতার লাগি ডাকো? আব্দুল হাসিম ঘরো নাই নি? না। হে কই গেছে? হে তো ঘুম থাকি উঠিয়া বায় বার অইয়া গেলগি। কেনে ছোট ভাই? ভাবি, তুমার ফুয়ারে আমি একটা চড় মারছিলাম করি। হে পারে নি থানাত গিয়া অভিযোগ করতো? ইতা কিতা কস রে মনু? তোর মাথা ঠিক আছে নি? আমার মাথা ঠিক আছে। হুনো। তোর সব কথা মানছি, অইলে আমার আরুয়া ফুয়াগু পুলিশর নাম হুনলে খেতার তল থাকি বার অয় না, হে থানাত যাইবো কিলা? ছোট ভাই, তুমার কুনু ভুল অর না তো? না ভাবি, ওসি সাবে আমারে ফোন করিয়া থানাত নেওয়াইছইন। আমার নিজর চউখে দেখি আইছি, সাক্ষী তুমিতাইন দুইওজন। ও হুন, তোর ফুয়ায় আমারে সাক্ষী দিছে, তার কত বড় সাহস। ছোট ভাই, অগু বাড়িত আইলেউ আইজ বান্দিলাইবায়, জিগাইবায়, হে অত বড় সাহস পাইলো কই? অতদিনে একটা কথার কথা কইলায়। মনু, আব্দুল হাসিম আমার ফুয়া নায়, ইগু তোরও ফুয়া। তোর যেতা ইচ্ছা অতা কর, আমরার কুনু আপত্তি নাই। ভাইসাব, বিষয়টা আমার উপরে ছাড়ি দেও, আমি বুঝরাম। অখন যাও, কি করে যাও? অয়, আটো। আসসালামু আলাইকুম মন্তাজ ভাই, ভালা আছো নি? ওয়ালাইকুম আসসালাম। অয় রে ভাই, ভালা আছি। কিতা বা, বড় পেরেশানি লাগে, কিতা অইছে? আর কইস না রে ভাই, আমার আব্দুল হাসিমরে দেখলে নি? না বা, কেনে? চুরা বাইচ্চায় আমার ভাই মনু মিয়ার উপরে থানাত বুলে মামলা দিছে। ইতা কিতা কও বা? ভাতিজায় চাচার উপরে মামলা, বিষয়টা কিলা কিলা লাগে? তুই তো জানোস, কান্দো লইয়া লইয়া মনু মিয়ায় অউ ফুয়াগুরে বড় করছে। হালার হালা গিট্টু, আমার লগে বেইমানি করছত, তোরে ফাঁসানির দরকার। কিতা চিন্তা করস তহুর আলী? ও বা মন্তাজ ভাই, আমার মনো অয় সব দুষ গিট্টুর, আর আব্দুল হাসিমরে অউ গিট্টু ফুয়ায় কুচাল্লা দিয়া থানাত পাঠাইছে। তুই হাছাউ কইরে নি? দেখো খুঁজ নিয়া, শয়তানির সব মূল অইলো অউ গিট্টু মিয়া। তে তো আগে গিট্টুরে তুকাইয়া বার করা লাগবো। অয়, অয়, আগে অউ বাটপাররে তুকাইয়া বার করো। তে আর যাইগি মন্তাজ ভাই। আচ্ছা রে ভাই। ওটা আব্দুল হাসিম। কিতা অইছে? কিতা অইছে? ওটা, চাচায় তোরে নানি একটা চড় মারিয়া বড় ভুল করি দিছি রে ফুত। তুই চাচারে মাফ করি দিস। হে, চাচি, ও তুমি কিতা কও বা? ঠিকউ কইরাম বেটা, চাচার তো ফুয়া ফুরি নাই, অউ চাচায় তোরে নিজর ফুয়ার লাখান দেখতাম। তুমারে যাতে মানষে বাদ না কয়, অতার লাগি চাচায় শাসন করি। আর মারতাম নায় রে ফুত, তুই কুন্তা মনো করিস না। ও চাচি, অনো খাড়াও। তুমি আমারে শাসন করতা না, তে কে করতো? তুমি নু আমারে কান্দো লইয়া বড় করছো বা। তুমি নু আমারে কইতায়, আমি তুমার ভাতিজা নায়, আমি তুমার ফুয়া। ফুয়া যুদি তুই, তে কিলা তোর চাচার উপরে গিয়া মামলা করলে? আমি নায় গো মাইজি, আমারে নানি গিট্টুয়ে সাল্লা দিয়া লইয়া গেছে। আমি চাচির উপরে মামলা করতাম পারলাম না। আমি জানতাম আমার ভাতিজারে কেউ কুসাল্লা দিছে। ও ফুত, তুমি যে মামলা করলায়, টেকা পাইলায় কই? ও চাচি, আমারে নানি সব টেকা অউ গিট্টুয়ে দিছে। কইছে নানি, তুমার উপরে আমি মামলা দিলে তুমি আর আমারে মারতায় নায়। তুমি যেলা নানি আমারে মায়া করো, অউ অলা সব সময় আমারে শাসন করিও, আমারে পিটিও, পিটিও সোনাবন্ধুর ফুয়া। আমি আর ভুল করতাম নায়। আয় রে ফুত, চাচার বুকো আয়। এরে, তুমি আর দেরি করিও না। গিট্টুরে অখনউ গিয়া ধরো। ইতা শয়তান অকলতরে নগদে থামাও। না থামাইলে মাইনষে সোনার সংসার খালি ভাঙতেই থাকবো। চুমকিয়ে ঠিক কথাউ কইছে ছোট ভাই। শয়তান অকলর ডানা শুরুতেউ ভাঙ্গি দেওয়া বালা। ঠিকউ কইছো। ভাতিজা আব্দুল হাসিম, আয় চাচার লগে। আটো, আটো। চল। গিট্টু নি রে ভাই, কই যাইতে? আমার আর যাওয়া, যেন সুযোগ পাই, অনো নাওয়া খাওয়া। আস্তা সকাল ধরি তোরে তুকাইরাম। কেনে বা ভাইসাব, বিশেষ কুনু কাজ আছে নি? না, না, বেশি কিচ্ছু নায়। আইজ আমার বাড়িত থুড়া খাওয়া দাওয়ার আয়োজন করছি, তুই না গেলে কিলা লাগে নানি, ক চাইন? ইখান ঠিক কইছো, আমি জানি তো তুমি আমারে কত মায়া করো। আচ্ছা, খানি কুন সময়? অখন লগে আইও, গেলেউ নগদ খাইলিবে। ইখান আগে কইবায় নানি, সব কিবা ঠান্ডা অই যার। চলো, চলো, আটো। আয়। কিতা বা ভাইসাব, কইলে ঘরো খানি চলে, তারা যায় কই? কুনুখানো নায়, কষ্ট করি তুই বাড়িত যাইতে কেনে? আমরা খানি লইয়া আগুয়াই গেলাম। আগুয়াই গেছি, সোনাবন্ধুর ফুয়া। কইতে? আতো তো কুন্তা দেখরাম না। ইতা কুদরতি খানি সোনাবন্ধুর ফুয়া। তুমারে চাচিয়ে দিবা, আমি চাচিরে ভাঙ্গিয়া সবতা কইছি। ই কিতা কছ বে? ও বা ভাইসাব, দৌড় দেওয়ার একটা সুযোগ পাইমু নি? কই যাইতে? ভাতিজা আব্দুল হাসিম, ধর ওরে। ওরে ধর। ধর, ধর, ধর। ও বা, ও বা মেম্বার ভাই, একটু বিরতি দাও। এই, ক, আমার ভাতিজারে কুসাল্লা দিয়া তুই কেনে থানাত লইয়া গেছলে? নির্বাচনী প্রতিশোধ রে বা ভাই। আমারে মাফ করি দিও, আমারে মাফ করি দিও। কত বড় কাম করছত তুই, আমার সুখর সংসারো আগুন লাগাইছত। আইজ তো মিটাইলিছো, আর জীবনে এমন কাম করতাম না। গিট্টুর সব পেচ খুলিয়া সুজা অইগেছে। হুন গিট্টু মিয়া, আমরার সমাজো তোর লাখান কিছু মানুষ আছে, সব সময় চায় কুযুক্তি দিয়া মানুষর সংসার নষ্ট করতে। ভাইয়ে ভাইয়ে মাইর লাগাইয়া দে, চাচা ভাতিজায় মাইর লাগাইয়া দে, বাপে বেটায় মাইর লাগাইয়া দে, একে অন্যের প্রতি খালি বেজার লাগাইয়া দে। ইতা খুব বাদ জিনিস এবং কি মারাত্মক গুনার কাজ। ভাইরে বা, কেউ তো দেখছে না, কেউ জানছেও না। শেষবারের মতো আমারে মাফ করি দিলাও রে বা ভাই। আয়, তোরে আগে ডাক্তর দেখাইমু, এরপরে তোর মনে যেতা চায় অতা খাওয়াইমু। ডাক্তর লাগতো না মেম্বার ভাই, তবে উড়া খাইয়া পেট পুরা খালি অইগেছে। এরে সোনাবন্ধুর ফুয়া, গিট্টুর লাখান যদি ইলা কুনু খাইছলত থাকে তে বাদ দিলাও, আর নাইলে আমরা চাচা ভাতিজায় উড়িয়া একবারে ঠিক করি ফালাই দিমু যা।